근데 오늘 날씨 정말 좋다. 근데 앞으로 우리 힘드네. 여기 소나무 위에 등록도 안 되네. 그러게. 길이 기억이 나? 이쪽이지? 어? 이 굴다리 지나면 시작인가? 옥상 아니었어? 아니, 어필. 와우. 시작부터 장난 아니구만, 역시. 아씨. 아, 좋다. 시원하게 좋네. 여기는 경사도 별로. 저기까지만. 이거 좀 꺼내봐. 그 종이 포장돼 있는 거.
오. 가자. 내가 봤을 때 근데 와, 벌레 장난 아니네. 아, 근데 이거 진짜 좋다. 근데 우리가 어필 연습을 좀 해서 그런지 괜찮다. 아, 여기 진짜 이 나무만 조금 없으면 그림 괜찮을 것 같은데. 또 가봅시다. 이리 왔는데 그러니까 다 왔어, 다 왔어. 그래 훔쳤을 텐데 좀 더 있네. 아닌가? 이게 마지막이 아니었나? 이제 뭐 조금 왔으니까. 그래도 로드는 갈 수 없는 이런 길을 가야 MTB를 탈만 나지. 형 힘들어? 안 힘들어? 힘들어 씨. 힘들어? 다 왔다, 다 왔다. 다 왔어, 다 왔어. 진짜 끝났는 것 같다. 이제 내리막 오르막 나오는 거 보니까. 아, 이 맛에 타는 거지. 오. 천천히 가야 천천히. 좋구만. 그 길을 그런 데로 갔어. 오. 저 검은 데 조심해야겠다. 미끌미끌해가. 진짜 액티비티. 와, 아니 깜짝 놀랐어. 진짜 탔는데 그 나갈 수가 있었어. 그래도 잘 왔네. 스모기야 씨. 근데 두 번째인데 잘 올라가네. 두 번째가 세 번째는 더 잘 올라가겠는데? 세 번째는 우리 세 번째는 우진이라고? 우진이 보고 있나? 다 왔어. 1호지부터 내리막길인가? 고고고. 미끄러우니 천천히. 오. 아, 이제 이 맛에 타는 거지. 천천히.
시원해. 여기 이제 휴양림 그게 한 개씩 나온다. 왔다. 오. 잘 먹겠습니다. 그러니까. 요즘은 싼 데보다는 이런 데가 좋아. 늙은다. 아니, 그런다 봐. 요즘은 깔끔하고 힘들어. 뜨거워. 나서. 저까지만 가면 네.
도착.